ยำข้าวโป่ง หลวงปู่มันกำลังจกกระเป๋า เปิดคลิปขึ้นมาช่วงนี้เฮาก็อยู่ในช่วงบิณฑบาตข้าวสารอาหารแห้งซอยพ่อแม่ครูบาอาจารย์จัดงานยกยอดเสาฟ้าศาลาการเปรียญเนาะ เช้านี้ก็ได้มีโอกาสมาบิณฑบาตอยู่ที่ตำบลพระบาทนาสิงห์พี่เนาะ มากับญาติโยมหลายคู่หลายคน ไปเบิ่งนำกันว่ามีผู้ใดมาแหน่ ก็ประมาณนี้ มานำกันสามคันรถ รถโฆษณาคันหนึ่ง แล้วก็รถเขาพนักงานคณะกรรมการชาวบ้านมาบิณฑบาตนำสองคัน พร้อมด้วยคณะสงฆ์สี่ห้ารูปนำกัน นี่คือทางเข้าบ้าน บ้านหงสาวดี บ้านหงสาวดี หมู่ที่ 9 ตำบลพระบาทนาสิงห์ อำเภอรัตนวาปี จังหวัดหนองคาย บ้านหงสาวดี พระบาทนาสิงห์ หงสาวดี ช่วงนี้กำลังรอผู้ใหญ่บ้านประชาสัมพันธ์อยู่เนาะ อย่าลืมซอยเข้าสนิม ขอกราบสวัสดีนะครับ พี่น้องชาวบ้านตำบลพระบาทของเรา เสียงที่ได้ยินได้ฟังอยู่ขณะนี้คือเสียงจากลูก เสียงจากหลาน บ้านกุดดึกเด้อแม่เด้อ บ้านกุดดึก ตำบลพระบาทนาสิงห์ อำเภอรัตนวาปี จังหวัดหนองคาย ครับ มื้อนี้ทางบ้านกุดดึกพร้อมพระสงฆ์องค์เจ้าก็ได้เดินทางมาจากสถานธรรม วัดบ้านกุดดึกเพื่อมาขอไปลงหนีเด้อแม่ หน่วยในมันบ่ดี เจ้าอย่าไป ตาแดงน้ำให้เก็บไว้ ให้สาธุเด้อ ขอให้ครอบครัวผู้ข้าอยู่สุขนะครับ ก็ขอเรียนเชิญเด้อ ยกใส่หัวยอใส่เกล้าอธิษฐานสักก่อน บ่ว่าสิทานข้าวเหนียว บ่ว่าสิทานข้าวเจ้า หรือว่าทานปัจจัยละแม่เนาะ สิไปไสมาไสก็ย่างไวเดินคล่องเด้อแม่เด้อ บังร้อนควรหนาว ให้กับลูกกับหลานกับบ้านกับเมือง ให้อยู่ดีมีแรง อยู่ดีมีสุข ให้ลูกให้หลานได้ผูกคอต่อแขน รดน้ำดำหัว ขอพงขอพรนำสงกรานต์ปีใหม่เด้อแม่เด้อ นะครับ วันนี้รถโอ้มาทางนี้เนาะ ที่ได้เรียนประกาศประชาสัมพันธ์ ถ้าได้ยินนะครับ ขอเรียนเชิญญาติพี่น้อง บ่ว่าสิเป็นพ่อใหญ่ บ่ว่าสิเป็นแม่ใหญ่ แม่ป้า พ่อลุง น้องนุ่งลูกหลาน ทุกคนทุกคน ทุกคน บ่ได้ว่า โอ้ย ขอประกาศ นะครับ ลูกหลานบ้านขุนลึกก็มาขอเบิ่งพ่อเบิ่งแม่นะครับ ขอกราบขอไหว้พระสงฆ์องค์พระเจ้าอยู่วัดอยู่วา ขอเพิ่มปัญญาบารมีผู้รักบ้านผู้รักเมือง เอาน้ำพุเนี่ย เอาน้ำพุ เอาน้ำพุ เราเดินทางมาเรื่อยๆ นะครับ เพื่อขอแผ่จตุปัจจัย และเพื่อมาลามาทำของขอแผ่ของเฮา 27 28 เป็นการปฏิบัติธรรม วันที่ 29 เป็นการสวดพุทธาภิเษกสอดแจ้งนะครับ อย่าไปลืมเอารถเอาลาไปนำหาไปครับ ลองมาเราอยู่ก็เป็นจากทางเนาะ จากทางนะครับ จากทางจากรถเมล์ ร่วมนำกันนะครับ ไปร่วมนำกันผู้ละเล็กผู้ละน้อยเนาะ บ่ได้ว่าดอก แหม ไปนำอีหลีหมาตลอด ว่าจังซี่โลดเนาะ ลูกหลานบ้านเพิ่นเลยใส่ของโลกมาให้ แม่ก็ยังอยู่หัวก็ยังนอนใส่เก่านะครับ ยังอธิษฐาน แล้วก็ยัง เขียมกระโปรง ท่าน หรือว่าท่านปัจจัยนั่นแหละเนาะ ที่ไปใส่ผ้ายาลายต่างๆ ให้มันมีอยู่แล้ว ถ้ามันมีอยู่แล้ว แล้วในนั้นให้ลดถอย ร่วมกันสูง ร่วมกันหน่อย สอนได้ ย้ำจะไปทางหลัง หรือจะมาทางหน้า ขอให้ความสุขหาอยู่นำสุขนำซอง ให้คนฮักให้คนหอม ให้คนคนยกย่องถือหน้ามาได้ดีนะแม่เด้อ ถ้าเป็นนางอยู่นี่ ให้พ่อแต่เงิน ลุกหรือเดินเห็นคำ คำมาเห็นแก้ว ให้มารับไปแล้ว เหลือทางหน้าของบ่ดีให้หนีจาก ขอเข้ามาไปกันดี ให้คุณดีสองทางนะแม่ ไปด้วยเบอร์ ผู้เฮียน ถือไว้ด้วยเบอร์ สุขเอากันน้ำอาบท้องจากบ้านจากข้าวเด้อแม่เด้อ พระคุณเจ้าก็กำลังรับพระเล็กพระน้อยก็บ่ค่อยยังดอก เดี๋ยวครับ แล้วอุตุอาจารย์ออกมา ต่อไป ต่อไปเนาะ ข้าว การประกาศ การประชาสัมพันธ์ของผู้ข่าวของลูกของหลานมา เอา นี่เป็นรอบที่สอง ขอขอบคุณเจ้า ขอขอบคุณเจ้า คนจากลูกหลานบ้านลูกเรือนมา สิ่งงามเป็นสิ่งงาม ท่านเจ้าของเอาใจใส่ ไปจัดกันนี่แหละ ท่านบอกไป เอาใส่เจ้าของเนาะ น้ำเขาขอ ขอที่ได้บอก ขอที่ได้ว่า นะครับ เอาบ้านชาวบ้าน น้ำบ้านชาวบ้าน สิ่งเลยนี่ล่ะ ก็สิ่งเลยนี่เป็นของอีพ่อนั่นแหละเนาะ เพิ่นงาม เมื่อในมันบ่ดี เมื่อในมันขี้ร้าย เอาไปต้มใส่แกงในบ้าน ประชาสัมพันธ์ ขอบคุณ แล้วก็พ่อที่แม่ นะครับ อันนี้รอบนี้เป็นรอบที่สอง นะครับ คนหน่อยมันเอาคนน้อย แม่ แม่ แม่ปัจจัยแม่ เหลือเกลือปลาร้า มาม่าปลากระป๋อง น้ำดื่ม น้ำปลาร้า น้ำปู น้ำปลา น้ำตาล แล้วก็ไปลองดูไป ไปเยี่ยมทาน ไปเยี่ยมงาน อย่างที่ว่าโทรติดต่อใครก็บ่ได้ แม่ร้อยนะครับ ก็เป็นผู้หลาย นี่นายนี่ผมนับเบิ่งหมด 80 80 ไปแล้ว แล้ว นะครับ ข้าวต้มข้าวตอกนะครับ ไปหาข้าวต้มหาข้าวตอกเนาะ ไปหุงไปต้มนะครับ ไปได้ ใส่อันนี้แม่ แม่มา นะครับ โอ้ย แม่เด้อ ใส่พริก ใส่กันได้ งานก็ดีไม่ได้แจ้งข่าว พอดี พอดีนะครับ สำหรับคุณของทางที่แต่ทางที่ว่านะครับ ที่พอแล้ว ไปแม่ไป มากคือน้ำที่นาข้ามน้ำจะท่วมเด้อ หน้าโน่นฝนตกใส่ มีหมาเป็นไก่มาดูในคลองร่วมแพร่ยังคน ส่วนเงินทองให้ลังจนขาดคนหาเดือนหัว หัวคงได้มีแต่เงินในงานเดินที่ลำบาก อันนั้นจะขาดคนแนวผ่านแน่ ตัวมีแนวผ่านที่พอ มีตั้งแต่สองมือยกเจ้าพ่อ สองมือยกเจ้าพ่อ สวยพระเจ้าทรงทาง สำราญแต่มื้อนี้ เมื่อหน้าให้สบาย บ่ได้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 เป็นสิริมงคล มาตรงมาตรงมา เอาใส่ ใส่ให้ปู่ แต่ความรู้ แต่ความเจริญ เจริญทุกไห้ทุกป่วย อยู่เฮียนอยู่บ้าน หมอนนอนกับตา ขอให้เป็นบ้านเป็นบ้าน ลูกยาลูกศิษย์หากินของโลก มันอยู่บ้านไหนบุญ ฮะ อยู่บ้านไหนจ้ะ บ้านกุดลึก กุดลึก สาธุ อันนี้แม่ พระคุณเจ้าเพิ่นก็ติดตามมาคือกันเนาะ ติดตามมาคือกัน แม่พ่อแม่ป้าพ่อลุงเด้อ นะครับ ได้ยินการเว้าการจารอบเปิด 26 วันที่ 31 บ้านบ้านกุดลึก แม่เด้อ บ้านบ้านกุดลึก นะครับ ได้ยินข่าว ข่าวมาลูกมาหลานไปหาเล่น ขอให้อยู่ดีมีแรง ขอให้อยู่ดีมีสุข แล้วขอให้มีเงินหลายๆ พันหลายๆ หมื่น ขอให้มีเงินเอาไปเงินกันกระเป๋าได้ไหม เอาเงินเอาไว้ตรงนี้เลยนะ ที่ว่าไว้ซื้อมาได้ขายค่า อันนี้ง่ายมา เอาลงกระเป๋าได้ทองแท่ง มารวมสตางค์กันเลย ได้ว่าใส่น้ำหรือว่าใส่ปัจจัยก็แล้วแต่เนาะ บ่ว่าสิใส่น้ำปูน้ำปลาที่ หลวงปู่มันกำลังจกกระเป๋า นะครับ พรรษาใหญ่ๆ นั่นล่ะ พรรษาแก่ๆ ก็คือได้จังซี่ล่ะเนาะ พรรษาใหญ่ พรรษาแก่ๆ เพิ่นลงใส่บาตร เพิ่นลงบิณฑบาต มาซอย นะครับ ของชายก็มาซอยบ้าน บ้านกุดลึกนั่นล่ะ บอกกันอยู่แล้ว ในบ้านเฮา บ้านกุดลึก มีการมีงาน ชาวบ้านก็ไปซอยนะครับ ชาวบ้านมีการมีงาน ก็มาซอยคือกัน ประกาศบอกในบ้านเฮาพี่น้องนะครับ บอกซอยนะครับ ผู้นำผู้เพื่อนผู้คน นะครับ ได้ลาพระอาจารย์นั่นล่ะ แต่ก็ยังหลายอยู่ดอกเนาะ เอาแพงไหน กระดูกเอ้ย บ่ให้ว่าเอาบ่นี่แม่ หัวยอ เอาไปเก็บความเย็นใหญ่ดีที่สุด อยู่ซุ่มกินเย็นนะครับ ส่งท้ายปีเก่าต้อนรับปีใหม่ไปในสู่สบายไปเนาะ เอาหน้าเพิ่นก็สิไปไว้ลุงครัว ไปไว้ลุงอา อีไก่บ่ทางใน นะครับ ฮอดเป็นมื้อการมื้องาน ก็คือมื้อวันที่ 20 โอ้ เป็นกระเจ้าเป็นงาน ก็ยังสิเอาออกมาอีกเทื่อหนึ่ง เอามาหนึ่ง ว่ามันชมรมตีไก่เป็นงาน ใส่จังเพลให้พระคุณเจ้านะครับ ใส่ถาด ใส่ถ้วย ใส่ชาม ให้พ่อที่ให้แม่ขาวได้อยู่ได้กินนะครับ ของจากอันเป็นลูกเป็นหลาน ไปเที่ยวการเที่ยวงานเนาะ ตั้งแต่หลายมื้อหลายเว้นละแม่ ตั้งแต่ 26 ฮอด 31 เอาบุญบ้านใส่กันในปีนี้นะครับ ปีกายนี่หมดอุตสาหกรรมมาหยังมาขอนะครับ ไปฉลองศีลน้ำ ปีนี้ก็ฉลองศีลน้ำคือกัน เป็นปีที่สามนะครับ ปีที่สาม คือว่าแล้วจากปีนี้ก็อุดมสมบูรณ์เนาะ แล้วจากปีนี้แล้วก็อุดมสมบูรณ์ สาธุ ครับ ในวันที่หลายหลายวัดหลายว่า หลายเจ้าอาวาส หลายรักษาการ สาธุ ไปเด้อ 26 มกราคมเด้อแม่เด้อ ลูกหลานไปโรงเรียน สวดอภิธรรม ไปปฏิบัติธรรม วันที่ 29 ก็สวดพุทธาภิเษกเนาะ วันที่ 30 คือลูกเจ้ามา 3 โมงเช้ากับ 9 นาที 3 โมงเช้ากับ 9 กรีดยางก็มา ไปอันเอายางไปลงอันร้านสหรัฐมาค่ะ สาธุ สาธุ เก็บยางเขาร้านหนึ่งซ้ำตัว สาธุ ต้นดอกยี่โถ ตัดเห็นกันแล้วบัด พี่น้องเห็นกัน ให้จอดรถ ให้จอดลา แล้วก็สิได้ดึงไป ดึงได้ ดึงไป ดึงบ่ให้เจ้าที่นะครับ รถที่ต้องทางแล้ว มันไปถึง จะมาบ้านมาเนี่ยนะครับ ทำให้ลูกหลานก็อยู่ในสภาพบ้านนั้นนะครับ ที่บ้านนั้นที่ของบ้านที่พ่อไล่เขาอยู่นะครับ เท่านี้ก็เว้าได้นะครับ ในร่วมการร่วมงานลูกนำหลานแม่ ขอเพิ่มเสาเอก ขอเพิ่มเสาโท ขอเพิ่มทาง ขอลูกนำหลาน ผู้อยากเฮ็ด ผู้อยากสร้าง ผู้อยากเป็นสร้าง ผู้อยากบ้านผู้ใด เป็นปัจจัยเพื่อทอด ผู้อยากทอดก็คือ มืองฟ้าคอนเขา ผู้จะอยู่เก้าชั้นครับ ผู้เทวา ให้เจ้ามากินทาน ให้เจ้ามากินทาน วันสักอย่าเว้าเด้อ มาเด้อ แม่ยายเฒ่า ผู้มีใจอยากทานส่ง คันตกลงว่าสิทานว่าไป เฝ้าไปอาบสาธุ อย่าย่านตกของหมู่หลาย น้อยหนุ่มสาว มาทานซะ เพื่อกุศล ขอกุศล อธิษฐานเอาหั่นล่ะ ทำได้ดี ทำได้งาม ได้หลายเนาะ ได้ดี ได้หลาย บ้านกุดลึก หาแล้วบ่ได้ คนว่าจังซี่เนาะ ได้บ่ได้ คนที่ต่างคนต่างอาบน้ำเลย ขาวเกลี้ยง บ่ต่อกันนะครับ มันเป็นจังซั่นเนาะ ไอ้ตัวมัน สาธุ ผู้กินหน่อยมันจะทนได้ยากนะครับ ผู้กินหลายแน่ก็มันโดนจังยากเนาะ คือเขาจะเข้าทันทีของเราเรียบร้อยแล้วล่ะนะครับ ขอสถานที่ของเราเป็นที่เรียบร้อย อันนี้ข้ามมาทางที่บ้านห้วยบักหาด หมู่ที่ 16 ตำบลพระบาทนาสิงห์ หลังจากบิณฑบาตอยู่ในโซนพระบาทนาสิงห์ บ้านหงสาวดี พระบาทนาสิงห์ แล้วก็บ้านแสงอรุณ ข้ามมาบ้านห้วยบักหาดบัด โอ้ รถบักใหญ่ กินในโซฟา นะครับ วันที่ 31 เดือนมกราคม เดือนมกราคมเนาะ ฉะนั้นก็ขอเรียนเชิญเด้อแม่เด้อ ขอเด้อ ตักมาแล้วก็นั่งท่านั่งคล้อง จักวางจักเท้า จักวางจักเท้านะเจ้า นะครับ เจ้าอาวาสแน่ รักษาการแน่ รองรักษาการ รองเจ้าอาวาสนะครับ เอาไว้อย่างที่ท่านแต่สร้างหน่วยขายกระทรวงใส่บาตรให้เด้อแม่เด้อ เอ้า เดี๋ยว นิมนต์หากันค่ะ บ่ได้แนมเบิ่งทางหลังมาบ่ งั้นกดก็ได้ลูก ผมก็มันจังบ่หนัก เออ มันก็บ่น้ำแน่ว่างอยู่นี่ แม่สิถวายพระคุณเจ้าเพิ่น แก่นำเพิ่นนำ ขอแก่ก็ได้ แก่นำพระคุณเจ้าไปบุญแก่ลูกไปบุญแก่หลาน หรือว่าส่งไปนำ คือคงสิหายไปนำไปสนองไปสนี ไปหาลูกหาหลานผู้อยู่ไกล ผู้อยู่ไกล ผู้ไปหาเงิน ผู้ไปหาคำ ให้ผู้คนตอบแทนมาให้ดี นะครับ มีแฮงให้เจ้านาย กำลังบวงสรวง ขอฝากคนคนงามไปนำสายลมแสงแดด ไปนำเสียงนกเสียงกา ไปหาลูกหาหลานให้อยู่ดีมีแฮงทุกคนเด้อ